저와 함께 밤을 이런 말씀 드리면 자존심 상하지만 딱히 어디 갈 데도 없습니다 지금 자 우리 저 서울대학교에서 함께하고 있습니다 우리 부산에서 오셨죠? 네 그죠? 우리 또 대학 가위지는 항상 이렇게 중창팀이 있는데 오늘 또 특별히 대학 가위지를 위해서 로고송 하나 준비해 오셨다는데 부탁드리겠습니다 저희 팀이 유일한 중창인데 화음으로 이루어진 멋진 로고송을 제가 한번 준비를 해봤습니다 들어보시죠 제가 그 말씀을 드렸습니다 지금 오늘 이 밤이 짧은 이유 설렘에 잠이 오질 않아 젊음과 낭만이 한데 어우러져 지금 이 순간을 추억에 담아요 저로서는 뭘 알아야 1층 끌어날 건데 되게 어색한 시간이었습니다 어찌됐든 멋진 화음이 기대가 됩니다 참가 번호 5번입니다 참가 번호 5번은 멀리 부산에서 올라온 동의대학교 중창팀 그리메이입니다 젊은이의 양지 젊은이의 양지 저의 양지 저의 양지 저의 양지 저의 양지 다시 걸음을 옮기지만 왔던 길이 너무나도 멀어 어찌할 줄 몰라 날 구 쓰고 나를 깨고 다시 시작해 그곳에 우리가 원한 젊은이의 향지가 멀다 멀어 그 길이 될지 몰라도 세상이 날 비도 두욕해도 쓴 난해지지 않는 별이 되어 오직 세상 너희와 함께 초록의 빛을 비추리 아 아 아 아 둘이 멍굴러봐도 끝에 보이지 않는 황양아 그 말이 하지만 또다시 가야해 내가 선택한 마지막 그리니까 흔들어가 시끄러운 외로운 게 있나 왔던 길이 너무나도 멀어 그 길이 될지 몰라도 날 구 쓰고 나를 깨고 다시 시작해 그 길이 될지 몰라도 그 길이 될지 몰라도 나이 될지 몰라도 그 길이 될지 몰라도 너희와 함께 주룩의 빛을 비추리